ทุกคนเกิดมาต้องตาย แล้วพวกเจ้ายังย้านหยัง แล้วพวกเจ้าห่วงหยัง แม่นห่วง แม่นฮัก รักและผูกพันมากเพียงใดก็ช่าง กอดกันอยู่ซุมื้อซุมื้อนี่ก็ช่าง มันลอยตายปะกันก็ได้ แม่นบ่ จั่งซั้นตั๊ว ต้องตายก่อนตาย จักบ่ ฟังดีๆ โลดเด้อ คนเฮากลัวความมืด กลัวความไม่รู้ แม่นบ่ คำว่า เมื่อความจริงถูกเปิดเผย ความกลัวก็หายไป ความทุกข์ก็สิ้นไป เมื่อความมืดเกิดขึ้น เมื่อความสว่างเกิดขึ้น ความมืดก็หายไป และจงอย่ากลัวความจริง ซัดโลด ความจริงเป็นสิ่งบ่ตาย มันมีมาของมันอยู่แล้วนะ จงทำเพื่อผู้อื่น อย่าทำเพื่อตัวเอง อย่าทำเพื่อให้เกิดความสุข การบำเพ็ญบุญทั้งเบิดนี่ เพื่อละความสุข เข้าใจบ่ล่ะ เท่านี้หนึ่งเด้